하이구요 가지마 가야지 금방 오잖아 그래도 싫어 어떡하지 근데 응 갔다와야 돼 아이고 우리 강쟁이가 이겨레 오늘 너무 예쁜데 아이쿠클 너무 예쁜데 너무 예쁜데 세꼬쟁이 보석 equologists 아니야. 그냥 보석이야? 어떻게 유비 이렇게 예뻐? 너 여기 원래 노란색인 줄 알겠다. 여기 하얀색인데, 밀까? 좀 밀어도 되겠니? 밀면 화낼까? 아이구 예뻐. 뿔봐 뿔. 오늘 뿔이 멋지시네. 예쁘네. 맨손아 응애응애해? 응애쟁이야? 애기야? 손이면 다 돼? 우리 꼬질이. 꼬질꼬질해서 더 예쁜가봐. 뒷다리 예쁘네. 눈꼽 좀 뛰어야겠다. 눈꼽 뛰자. 눈꼽 뛰고 예쁜 매소를 찍어봅시다. 진짜 예뻐. 너무 예뻐. 너무 예뻐. 그냥 뭐 예쁨 그 자체? 너무 예뻐. 맨날 예쁘다고만 해. 그치? 예쁜 걸 어떡해. 귀여운 걸 어떡해. 귀여운 걸 어떡해. 여름 빨리 지나가면 좋겠다. 우리 애기 아파갖고 어떡해. 알았어 알았어 알았어. 아 쩔쩔하게 진짜. 젤리가 따라서 없어지냐. 응? 젤리 그냥 평생 가는 건데. 조금만 이렇게 한 번만 이렇게 이렇게 하면은. 좋지. 알았어. 안 할게. 응? 뿔이 누워버렸네? 아까 서 있었는데. 비벼서 그랬나봐. 다시 세우자. 됐다. 여기 앞에 덜들도 샀어. 어? 이중불. 이중불 이중불. 이렇게 이렇게. 어디가? 잘 찍히나? 어어. 원조불만 찍히네. 그렇지 그렇지. 뭐여? 매니콘이야? 매니콘? 응. 매니콘. 이제 귀찮아. 아. 그러게. 매니콘 귀찮게 했으니까. 엄마 좀 나가야겠다. 그치? 아. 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 졸렸어. 엄마 잠깐만 나왔던 거. 금방 와. 아. 아. 코하고 있어? 아. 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 아.